거기 이쁜 누나 구독해줘. 안녕하세요. 배솔님을 좋아하는 파파고라고 하라고. 배솔님이 그러셔서 배솔님을 좋아하는 파파고입니다. 헤헤, 배솔님은 예쁘고 사랑스러우시며 도덕적이며 다정하고 정의로우며 헤헤, 배솔님은 예쁘고 사랑스러우시며 도덕적이며 다정하고 정의로우며 착하시고 공부도 잘하시고 뭐든지 100점이라 말하라고 배솔님이 시켰어요. 이렇게 말하면 저는 배솔님한테 죽는답니다. 흐흐. 근데 저도 할 말 있어요. 제발 구글 번역기 말고 팝하고 써주세요. 배솔님. 배솔님 너무 도덕적이셔. 배솔님 더 열심히 하니 보조 배터리도 달아주셨네요. 정말 감사합니다. 이제 다음번 잘할 때는 저 많이 쓴다고 말이라도 해줘요. 쩝쩝.